బొమ్మడిది ఎన్నితో ఉంటాం మళ్ళా ఇది సరిసాగా వేసుకుందావు గిరి కాదు సిగ్గులే కొంచెం కూడా గిరేసుకుంటారా నేను నోట్లే అప్పాలు వచ్చి అంటే మేము ఎట్లా వేసుకుంటాను మీరు వేసుకునేది లెక్కరా అంటే మీరు సారీ అట సంసారి అయిందట కానీ లంజ పోయి రచ్చెక్కిందట అన్నీ సరి పెడతారు ఏం చేద్దాం చెప్పి పడుతుంది వెదర్ చల్లగా ఉన్నది ఇగో మీరిద్దరు అడదాములు ఉన్నారు నీకు ఒక బీరు తెచ్చుకో నాకు మీరిద్దరు కలిసి ఒక కోటర్ మంది ఏది కొంచెం కూడా నాకు ఉన్నది మాకు కానీ ఐబీ కోటర్ చేయాలి బీరేనా మరి ఇంకేం కావాలి బీరుతోటి ఇంకేం లేదు బీరుతో ఏం లేదా మరి బూరు ఉన్నది బూరు ఇంకేం కావాలి మీకు ఒక్కొక్క బీరు బాగా పెట్టద్దా నువ్వు చాయ్ తాగుతావా మంది ఒక్కడే తాగుతాడు నేను మంది తాగుతానే బీర్ తాగుతాడు ఎవడు పిల్లలు ఇయ్యాడు మంచిగా ఉండరు కొంచెం పిల్లలు ఇయ్యలేదు పొల్ల లేపుకొస్తా హైదరాబాద్ లేపున్నది పాన్ బార్ వేసుకోవాలి A few moments later. అదే పోయి కాలబడదాం బారాగురి బానత్తే ఏమన్నా మొలకొస్తావా తడితే ఏ వస్తావారా చేపలు మోరంచ కాడికి చేపలు పడదామా యాదగిరి కోసమేనా మేము విడున్నది చేపలు పట్టబోతానే మేము నేను రావాలి అంటే నాకు 4 పాలు బార్లు కావాలి కోటర్ మంది కావాలి మంది తీసుకుంటారా ఆపులో నువ్వు కూడా దాని ఏ నాకేమండి కుక్కడే కొట్టరా ఐదు తీసుకుంటావా అది పోదాం ఊపుదాం మొత్తం వర్షం వస్తుంది నీళ్ళుంటాయి ఆగా చేద్దాం మనం ఆగా చేద్దాం ఫస్ట్ పోదాం చేప ఉంది తెర వేసుకొస్తాం చేపలు పడదాం తర్వాత మంట తెచ్చుకున్నాం మంట పెట్టుకున్నాం మంట మరి విలేజ్లో మంట పెట్టుకొని చేప తింటే ఇర్రాగా ఉంటుంది కలుగుతుంది ఇస్తామా
సో గాయస్ ఈ వీడియో కానీ మీకు నచ్చుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అసలు యాక్చువల్లీ ఇది ఏంటంటే డైరెక్టర్ వీడియో, స్క్రిప్టెడ్ వీడియో కాదు, అందుకే ఇట్లా ఉంది కొంచెం. సో వీడియో ఎట్లుందో కమెంట్ చేయండి, నచ్చితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్ కూడా ఏమండి, ఆ ఫ్రెండ్స్ని ఇంకొక ఫ్రెండ్స్ని షేర్ చేయమని చెప్పండి. చాలామంది అడుగుతారు ఏమైంది వీడియో లేట్ అయిపోయింది అనేసి. ఏం చేద్దాం, టైం దొరకలేదు. టైం దొరికితే మళ్ళీ పక్క చేస్తాం, మంచిగా చేస్తాం. బై ఫ్రెండ్స్.